আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার সিলেটি অনলাইনের ভাই বোনেরা, আজকে আমরা আপনারার গেছে একটা লন্ডনি মাছ, লন্ডনো রান্দা, এটার নাম সি বাস। আপনারারে আমরা দেখাইমু কিলান রান্দা ওইটা। এটা খুব মজার মাছ, আমার খুব ফেভারিট, আমার ফ্যামিলিরও সব ফেভারিট। কিন্তু আজকে আমি, আমার লগে যে আমার হোম মিনিস্ট্রি আসলা, তাইন আজকে নাই, তো আমি একলাও আজকে হকলতা করা লাগবো। তো আপনারা একটু ধৈর্য ধরে দেখবা, আপনারা আমরার চ্যানেলটারে সাবস্ক্রাইব করবা, আপনারা লাইক দিবা, আপনারা নিজে রানবা। আসলে এই মাছটা আমরা This is sea bass. আমি আজকে আইছি সিলেটি অনলাইনের একটা স্পেশাল দোকানো, যে আমরা সি বাস পাইছি, fresh sea bass first time. আজকে ইনশাআল্লাহ আশা করি আমাদের ফিশ আর ফিশ, ফিশ আর ফিশ, মাছর আরো ফ্রেশ ফিশ, বিলাতি ফিশ, বিভিন্ন জাতের ফিশ। হ্যাঁ। মাছ কাটলাম। ও দেউক্কা, আমরা সি বাস এখানো কাটিয়া, এখানো পাঁচটা সি বাস রাখা হইছে। এটা আমরা রাখমু শস্যা বাটা সি বাস। শস্য দিয়া রানমু, হইরো যেটা হয় সিলেটি ভাষায়। এখানো লাগবো কিছু টমেটো, অনিয়ন, আর তো মশলা তো আপনারা জানেন, এটা কাশ্মীরি মশলা, আর থোড়া আমরা দিমু এটা ধনিয়া থোড়া পাউডার, আর হলদি পাউডার। ওইটা হইলো গি মেইন মশলা। তো লবণ তো আর আমরা স্বাদ মতো দিমু ইনশাআল্লাহ। তো আপনারা আমরার লগে থাউক্কা। আমি একটু তেল বেশি করিও দিমু, যাতে আমি মাছটারে একটু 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 ফ্রাই করবো, ফ্রাই করিয়া রাখবো ইনশাআল্লাহ। মাছটা ভাজা ওর, জাস্ট খালি এটা, এই মাছটা খুব নরম মাছ, এর লাগি আমরা ভাজতাম ওই মাছটা খুব সাবধানে। ও দেউক্কা মাছ তো অলরেডি ফুলি গেছে। আর আমরা কল্লা, মাছর কল্লা ফ্রাই করলাম। ওকে, নাও আমরা তেল ঢালি লিছি কেন? তেলর মাঝে পিঁয়াজ ঢালছি, চাইরটা পিঁয়াজ মোস্ট। আর এখানো আমি একটা টমেটো দিছি। টমেটোটা দেওয়ার একটা কারণ হইল গিয়া, টমেটোটার স্কিনটা যখন ওই যাব, তখন এটা স্কিনটা আমি বার করে দিব। এটা একটা ফ্লেভারর লাগি দেওয়া হইছে। তো আমি খালি এখন লবণ দিমু আপনার স্বাদ মতে, দিয়ে আমি মশলাটারে ভুনমু। লবণ আসলে আমি কম দেই, এটার লাগি আমরার ঘরো আমার হোম মিনিস্ট্রি লবণ লইয়া আমরার একটা ইয়ে থাকে, বাট তারপরেও লবণ যত কম খাইবা অত ভালা। আসলে লবণটা আমরা মনে করি লবণটা খুব খাওয়া ভালা, আসলে লবণটা, লবণ যেটা আইতো এটা তরকারিতে নয় আইও, এটা আপনারা জানেন যেন। আমরা সমাজও মানে বেশি লবণ খাই না আমরা, এর লাগি আমরার দেশে ব্লাড প্রেশার, এটা, এই জিনিসটা বেশি থাকে। আমরা সল্ট বেশি খাই, মশলা বেশি খাই, আর কোনো এক্সারসাইজ আমরা নিজেও করি না, আমি নিজেও এখন করলাম না। ওইটাই কি আমরা সমস্যা। এনিওয়ে, ইট হেলদি, আপনি হেলদি থাকতে হয়, হেলদি খাইতে হইব, এটা আমরা হকলে জানতাম। আচ্ছা, আরেকটা জিনিস আমি অ্যাড করলাম, এটা হয় তেজপাতা, বে লিফ, এটা ফ্লেভারর লাগি দিলাম। এটা বহুত শেফ হকলে ইউজ করে, নর্মালি আমরা করি না, বাট তেজপাতাটা দিলে কোনো অসুবিধা কিছু নাই। ওকে, আমরা কইছিলাম মাস্টার্ড দিয়া, মাস্টার্ডটা আমরা একটা ব্লেন্ড করছি, মানে ফিশি আছে, মানে ফাটা ফুটাইল থাকলে তো ফিশলাম না, কিন্তু ফিশি আমি ও মাস্টার্ডটা দিছি। এটা কয় সিলেটি ভাষায় কইতা পারইন হইরো দিয়া sea bass. So mustard seed with sea bass. So লন্ডনি দেশর লন্ডনি মাছ, আমরাও লন্ডনি। তো আমরা রানরাম হক্কল সিলেটি হকলর লাগি। তো আপনারা আমরার লগে থাকবা, আর আমরার চ্যানেলটারে সাবস্ক্রাইব করবা, আর আপনারা হেলদি খাইবা। দরকার আমরা around half an আওয়ারের ভিতরে ইনশাল্লাহ আমরার তরকারিটা রেডি। আমরা এখন এটার মাঝে আমরা গার্লিকর কিছু পেস্ট দিলাম, দুইটা দিলাম, ঠিক আছে। দিয়ে আমরা এটার একটু ইয়ে করবো। এরপরে আমরা মশলাটা, পিঁয়াজটা যখন একটু ব্রাউন অই যিবো, তখন আমরা মশলা দিবো। এটা একটু বুনা বুনা থাকবো মশলাটা। তখন আমরা থুড়া রসুন দিছি, আর একটু লেমন জুস, যেটা আমি, লেমন জুস, মাছর লগে লেমন জুস না অইলে এটা অয় না। এটা আমি খুব ইউজ করি, লেমন জুস বা lime, fresh lemon থাকলে তো আরো ভালা, বাট আপনে এটাও ইউজ করতা পারেন। অউ আমরা যে টমেটোটা দিছিলাম, টমেটোটা ইয়ে অইছে, তো টমেটোর যে স্কিনটা তুলিলে তো ভালা অয়। তো স্কিনটা আমরা তুলি দিলাম। তো স্কিনটা তুলিয়া, কারণ স্কিনটা গলতো না, এটা একটা টেকনিক। এটা আসলে আজকেই আমি শিখছি, এটা আমি জানতাম, বাট আজকে একটু এটারে দেখছি আর কি। তো আসলে যে কইন যেন শিখার শেষ নাই, আপনে যত প্র্যাকটিস করবা, রানবা, আসলে রান্দাটা আপনে উড়াউড়ি করি অয় না, এটা জিনিসটা মনে হয়। রান্দাটা আপনে এনজয় করতে অইবা। আমার একটু অসুবিধা আছে, আমারে যদি আমি আমার স্টাইলে করতে অইবো। আর লগে আমরা তো, আমরার ঘরো আমরা হকলউ শেফ, আমার ছেলেও শেফ, ছেলের মা তো বিগ শেফ। এখন তো, বাট তাইনও গুড কুক, আমি কইতাম পারবো এটা। আমরা যেখানো যাই হকলউ আলহামদুলিল্লাহ। আসলে কুকিং অইলো গি একটা আর্ট, আর এটা আপনে এনজয় করতে অইবা। এনজয় করে খাইতাও অইবা, খাওয়াইতাও অইবা, খালি খাইলে অইতো না, খাওয়ানি তো এনজয় করা লাগবো। তো দৌকা টমেটোটা আমরা ইয়ে অই যার, ইনশাল্লাহ আমরা মশলা দিলাইমু এখন। ওকে, আরেকটা জিনিস আমি ইয়ে অ্যাড করি, এটা ketchup, tomato ketchup, যে কোনো কেচাপ দিতে পারো। কেচাপ, এটা আসলে এই কেচাপটা মজা, বুঝছেন নি? তো এটা দিলা, দেখো, ওটা কইন্যা জানো আবার। আমরা এখন মাছ ছাড়ি দিমু। আমার মাছটা খুব আস্তে করে ছাড়তে হবে। বিসমিল্লাহ। আমরা আসলে রান্দা শুরু করার আগে বিসমিল্লাহ কইবা সব সময়। এটা আল্লাহর একটা বিসমিল্লাহ কইয়া শুরু করা যে কোনো জিনিস। ওকে, আমরা মাছ ডালি লিছি। এখন মাছ ডালার পরে আমরা একটু পানি দিছি, মশলাটা একটু ইয়ে অইতো, কারণ এটা জাল খাইবো। জাল খাওয়ার পরেউ মাছটা আজকে আলহামদুলিল্লাহ মাছটা আসলে আজকে মাছটাও ভালা পাওয়া গেছে। মাছ প্রায় আমরার অই যাওয়ার পথে, আমরা একটু মাঝারি রাখছি, কারণ একটু সস না অইলে কেন আমরা বাচ্চাইন্তেও খাইতাম, লগে আমরাও একটু শিরাপালা বুনা করতাম আছলাম, কিন্তু এসে আমরা একটু মাইন্ড চেঞ্জ করিলাম। কারণ আমার এক ভাগনা আছইন, তাইন এটা খুব ভালা পাইন। অ্যাকচুয়ালি তান লাগিও রান্দা ওইটা। সো তাইন একটু শিরা ভালা পাইন, তানরে টেস্ট করাই, তাইন আমার লগে হেল্প কররা। তাইন যখন বড় অইবা, তখন তানরে লই আমরা ওয়ার্ল্ড ট্যুরও বারইমু ইনশাআল্লাহ। সো তাইন আমার লগে ক্যামেরাম্যান থাকবা আর কি। তো ওদিকে আমরা মাছটা এনাদার 5 মিনিটস, 8 মিনিটস ইনশাআল্লাহ আমরা মাছটা অই যিবো। অই গেলে আমরা ভাতও রেডি অই গেছে, ইনশাআল্লাহ আমরা ভাত দি খাইমু। আর আপনারা রানবা সিবাস আজকের মতো। আমরা যখন প্লেটও লইমু তখন আপনারারে কইমু কিলাখান টেস্ট অইলো। আপনারা এন্ডও দেখাত থাকউক্কা ভিডিওটা, আর আপনারা বেশি বেশি করি শেয়ার করবা, জানাইবা হকলরে। আর সব ভালা থাকবা। আসসালামু আলাইকুম।